హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు Syedfarms అండి. ఈ వీడియో మనకు కడప జిల్లా కాజీపేట టౌన్ నుండి ఖాదర్ బాషా గారు పంపించారండి. వాటి వివరాలు వెళితే ప్యారెట్ బీక్ లాంగ్ టెంపర్టైల్ సంబంధించిన 2 పుంజులు అయితే అమ్మకానికి వచ్చాయండి. వాటి వివరాలు వెళితే ముందుగా ఇప్పుడు చూస్తున్న పుంజు అయితే రంగు కాకి నెమిలి, ఎత్తు 25 నుంచి 26 మధ్యలో ఉంటుంది, బరువు 4 కేజీలు, వయసు 16 నెలలు, ధర 6,500 రూపాయలు చెప్పారండి. అలాగే ఇప్పుడు చూస్తున్నా కదండి ఇంకో పుంజు, ఇది రంగు మైలా, ఎత్తు 25, బరువు 3.5 కేజీ, వయసు 11 నెలలు, ధర 6,000 రూపాయలు చెప్పారండి. ఇదైతే ఖచ్చితమైన ధర కాదండి, కొద్దిపాటి తగ్గింపు అయితే ఉంటుంది. ఇక రవాణా విషయానికి వస్తే 100 కిలోమీటర్ల వరకు రవాణా చేయగలను అని చెప్పారండి. ఇంకా మీకు ఏమైనా డౌట్స్ ఉంటే అన్నగారి నంబర్ డిస్క్రిప్షన్లో ఇస్తానండి, వారికి కాల్ చేసి కనుక్కోగలరు ఫ్రెండ్స్. అలాగే ఈ పుంజులు 2 మంచి గట్టాలు, మంచి ముక్కులు కలిగిన పుంజులండి. మీరు చూస్తున్నారు కదా, ఇప్పుడు మొత్తం క్లియర్గా అయితే చూపిస్తానికి ట్రై చేస్తానండి. అలాగే మీలో ఎవరైనా కోళ్ళు అమ్మదలుచుకుంటే మన ఛానల్కి అయితే రిఫరెన్స్ చేయొచ్చండి, నేనైతే అప్లోడ్ చేస్తాను వీడియోస్. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కింద కామెంట్ చేయండి. ఫ్రెండ్స్, నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ వెంటనే సబ్స్క్రైబ్ చేయండి. అప్పుడే నేను పెట్టే ప్రతి వీడియో నోటిఫికేషన్ ద్వారా చూడొచ్చు.